హాయ్ ఫ్రెండ్స్, నేను మీ సంధ్య. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యాలాస్ హోమ్ రెసిపీస్. ఈరోజు మన ఛానల్లో మటన్ కీమా కర్రీ ఎలా తయారు చేయాలో చేసి చూపిస్తానండి. దీన్నే మనం రెగ్యులర్గా కైమా అని అంటాం. ఈ కర్రీని ఎంతో టేస్టీగా చాలా ఈజీగా ఎలా తయారు చేయాలో చేసి చూపిస్తాను. వీటికి కావాల్సిన పదార్థాలు: క్లీన్ చేసిన మటన్ 1/2 కిలో, పసుపు 1/2 స్పూన్, సాల్ట్ తగినంత, కారం 1 టేబుల్ స్పూన్, ఒక మీడియం సైజ్ వెల్లుల్లిపాయ తీసుకుని ఈ విధంగా ఒలిచి తీసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, గరం మసాలా 1 స్పూన్, జీలకర్ర 1 టేబుల్ స్పూన్, నువ్వులు 2 టేబుల్ స్పూన్స్, ధనియాలు 2 టేబుల్ స్పూన్స్, 2 మీడియం సైజ్ ఆనియన్స్ తీసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసి తీసుకోండి. కట్ చేసిన ఆనియన్స్, కరివేపాకు కొద్దిగా, ఆయిల్ 3 టేబుల్ స్పూన్స్. తయారీ విధానం ఇప్పుడు చూద్దాం. ముందుగా మసాలాలను గ్రైండ్ చేసుకోవాలి. దానికోసం మిక్సీ జార్ తీసుకుని జీలకర్ర, ధనియాలు, నువ్వులు వేసుకుని కొద్దిగా వాటర్ వేయండి. వేసి మెత్తగా గ్రైండ్ చేసి తీసుకోవాలి. ఈ విధంగా గ్రైండ్ చేసిన పేస్ట్ను ఒక బౌల్లోకి తీసుకుని పక్కన పెట్టండి. కర్రీ తయారు చేయడం కోసం స్టవ్ ఆన్ చేసి కుక్కర్ని పెట్టుకున్నాను. కుక్కర్లో అయితే మటన్ తొందరగా ఉడుకుతుందండి. నార్మల్ కడాయిలో కూడా చేసుకోవచ్చు, కానీ ఉడకడానికి కొంచెం ఎక్కువ టైం తీసుకుంటుంది. కుక్కర్ వేడైన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ కాస్త ఎక్కువగానే పడుతుంది. నాన్ వెజ్ కర్రీస్కి ఆయిల్ కాస్త ఎక్కువగా ఉంటేనే బాగుంటుంది. ఆయిల్ వేడైన తర్వాత సన్నగా తురిమిన ఆనియన్స్ వేసుకుని ఆనియన్స్ని బాగా వేయించుకోవాలి. ఇవి తొందరగా వేగాలంటే పసుపు, తగినంత సాల్ట్ వేసినట్టయితే ఆనియన్స్ తొందరగా వేగుతాయి. ఈ వీడియో కనుక మీరు ఫస్ట్ టైం చూసినట్టయితే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయడం మర్చిపోవద్దు. నేను పెట్టిన ప్రతి వీడియో కూడా మీ వరకు చేరుకుంటుంది. ఆనియన్స్ అయితే బాగా వేగిపోయాయండి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని పచ్చివాసన పోయేంత వరకు కూడా వేయించుకోవాలి. ఇవి బాగా వేగిన తర్వాత ముందుగా క్లీన్ చేసి పెట్టుకున్న మటన్ను వేసుకుని బాగా కలుపుకోవాలి. మొత్తం అంతా కలిసే విధంగా బాగా కలపండి. ఇలా కలిపిన తర్వాత సిమ్లో పెట్టి మూత పెట్టి కాసేపు మగ్గనివ్వాలి. ఇలా మగ్గిన తర్వాత గరం మసాలా, కారం నేను 1 టేబుల్ స్పూన్ వేసుకున్నానండి. మీ స్పైస్కి సరిపడా కొంచెం కారం కావాలంటే వేసుకోవచ్చు. అలాగే ముందుగా గ్రైండ్ చేసి పెట్టుకున్న మసాలా పేస్ట్ వేసుకోవాలి. ఈ పేస్ట్ వేయడం వల్ల కర్రీ చాలా రుచిగా ఉంటుంది. ఇలా మగ్గిన తర్వాత 1/2 కప్ వాటర్ వేసుకోవాలి. వాటర్ అయితే ఎక్కువగా వేయకండి. 1/2 కప్ అయితే కరెక్ట్గా సరిపోతుంది. వాటర్ వేసి బాగా కలిపి కుక్కర్ మూత పెట్టి 3 విజిల్స్ వచ్చేంత వరకు వేయించుకోవాలి. నేనైతే 3 విజిల్స్ వచ్చేంత వరకు ఉడికించుకున్నానండి. మీరు తీసుకునే మటన్ బట్టి మీరు విజిల్స్ కావాలితే కాస్త ఇంకొక 2-3 విజిల్స్ ఎక్కువ వేయించుకోవచ్చు. విజిల్స్ అయితే వచ్చేసాయి. స్టవ్ ఆఫ్ చేసేసి చల్లారిన తర్వాత మూత తీసి ఇప్పుడు ఒకసారి కలపండి. కరివేపాకు అలాగే ఒలిచి పెట్టుకున్న వెల్లుల్లిపాయలు కూడా వేసుకుని బాగా కలుపుకోవాలి. కరివేపాకు వేయడం వల్ల ఫ్లేవర్ బాగుంటుంది. వెల్లుల్లిపాయల్ని ముందే కనుక మనం వేసుకున్నట్టయితే కుక్కర్ విజిల్స్ వేసేటప్పుడు అవి మెత్తగా పేస్ట్లా అయిపోతాయండి. ఇలా విజిల్స్ వేసిన తర్వాతే వేసుకోవాలి. స్టవ్ ఆన్ చేసి సిమ్లో పెట్టి మూత పెట్టి దగ్గరగా అయ్యేంత వరకు ఉడికించుకోవాలి. మూత తీసి చూద్దాం. కర్రీ అయితే రెడీ అయిపోయిందండి. ఆయిల్ చక్కగా బయటికి వచ్చి కర్రీ దగ్గరగా అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసి సర్వింగ్ బౌల్లోకి తీసుకున్నాను. అంతేనండి, ఎంతో టేస్టీగా ఉండే మటన్ కీమా కర్రీ రెడీ అయిపోయింది. ఈ విధంగా మీరు ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.
ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.